এই মুহূর্তে আমাদের মাহফিলের সমাপনী পর্যায়ে আখেরি মোনাজাত করবেন কুতবে বাঙ্গাল হযরত শেখে কাতিয়া রহমতুল্লাহ আলাইহির সুযোগ্য সাহেবজাদা, ওলি ইবনে ওলি, কাতিয়া মাদ্রাসার সুনামধন্য মুহতামিম সাহেব হযরত মাওলানা শেখ হাজী ইমদাদুল্লাহ সাহেব দামাত বারাকাতুহুমুল আলিয়া। এক্ষুনি হযরতের মোনাজাতের মাধ্যমে মাহফিলের ইনশাআল্লাহ শেষ হওয়ার ঘোষণা হবে। আমরা মোনাজাতে শরীক হই। সাব অকল কয়েক মর্তবা দুরূদ শরীফ পড়িলউক্কা, দোয়া অইযিবো ইনশাআল্লাহ। যে যেখানো আছইন, দোয়াত শরীক অইযিবা। صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله، أستغفر الله، إن الله، أستغفر الله ربي من كل ذنب وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. দোয়া করবা, الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, বিশ্বজগতর মুসলমানরে এক করো, এক করো। বিশ্বজগতে কুরআন সুন্নাহর আইন জারি করো। মদিনার তালিম, দাওয়াত ও তবলিগের পরিবেশ কায়েম করো। আমাদের কবরবাসী মুরব্বিয়ান, বিশ্ববাসী মুর্দেগানে রহম করো, করম করো, ইয়া আল্লাহ, মায়া করো, দয়া করো। আয় আল্লাহ, আমরা জিন্দা মুর্দা সবরে মাফ করি দাও। আল্লাহ, আমরার মাই বাবারে মাফ করি দাও। আয় আল্লাহ, আমরার মধ্যে যত বেমারি অকল আছইন, পুরুষ, মহিলা, ছেলে, মেয়ে, ইয়া আল্লাহ, এই সিলেট শহরে ক্লিনিক এবং সরকারি হাসপাতাল সিট খালি নাই, ডায়েরির মধ্যে মানুষ রুগী অকল। আয় আল্লাহ, সব বেমারি অকলরে শিফা দাও, সব রুগী অকলরে শিফা দাও, পুরুষ বেমারি, মহিলা বেমারি, ছেলে বেমারি, মেয়ে বেমারি, সব বেমারি অকলরে শিফা দান করো। ইয়া আল্লাহ, আপনার দারুশ শিফা থাকি শিফা দান করো। আজকের সিলেট জেলা ওয়াইজিন পরিষদের উদ্যোগে সিরাতুন নবী মহাসম্মেলনের উসিলায় আল্লাহ, আমরা সব রুগী অকল, বেমারি অকলরে শিফা দান করো। খাস করি সিলেট শহরের সমস্ত বেমারি পুরুষ, মহিলা, ছেলে, মেয়ে সবরে মাফ করি দাও, সবরে শিফা এনায়েত ফরমাও। আল্লাহ, আমরা জিন্দা মুর্দারে মাফ করি দাও, মুসিবত জাদারে মুসিবত থাকি উদ্ধার করি দাও, মুশকিলাত জাদারে মুশকিলাতরে আসান করি দাও। ইয়া আল্লাহ, সারা দেশের ঘরে ঘরে কোরআন সুন্নাহর হাওয়ারে চালু করি দাও, বদ্দিনি, বেহায়ামি, শিরকি, কুফরিরে দূর করি দাও। সারা দেশের ঘরে ঘরে দ্বীন ইসলাম কায়েম করি দাও, কোরআন সুন্নাহর হাওয়ারে চালু করি দাও। আয় আল্লাহ, আমরা মুসলমান অকলে ভাই ভাই অইয়া চলবার তৌফিক দান করো। সারা দেশের মধ্যে আমন সুকুন কায়েম করি দাও। আয় আল্লাহ, দেশ আল্লাহ সোনার দেশে পরিণত করি দাও। দিন দিন আমরা বাংলাদেশে তরক্কি উন্নতি দান করো। আয় আল্লাহ, হর কিসিম জরুরিয়াত আর মুশকিলাতরে আল্লাহ, মুশকিলাতরে আসান করি দাও। দেশের যত জরুরিয়াত আছে, জায়েজ জরুরিয়াতরে আল্লাহ, আমরা গাইবে খাজানা দিয়া পুরা করি দাও। আয় আল্লাহ, সিলেট ওয়াইজি পরিষদের উদ্যোগে আজকে এই সিরাতুন নবী মহাসম্মেলনরে আল্লাহ তুমি মকবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, এই সম্মেলনের উসিলায় আমরা হকলরে মাফ করি দাও। আয় আল্লাহ, বাসা বাড়িতে পর্দার আড়ালে আমাদের মা বোনরাও আমরার সাথে দোয়ার মধ্যে শরিক অইছইন। আল্লাহ, পুরুষ মহিলা সবর দোয়ারে আল্লাহ আপনে কবুল আর মঞ্জুর ফরমাও। অনেক ভাই বোন অকলতে বিদেশ থেকেও অনেক ভাই বোন অকলতে এই সিলেট ওয়াইজি পরিষদের উদ্যোগে আজকে এই আয়োজনের জন্য অনেক টাকা পয়সা দিয়া সহযোগিতা করছে। আল্লাহ, সকলের দান খয়রাতরে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, দেশে বিদেশে যত ভাই বোন অকলতে আজকের এই সিরাতুন নবী মহাসম্মেলনের সাহায্য করছেন টাকা দিয়া, পয়সা দিয়া, আল্লাহ, সবর দান খয়রাতরে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, তারার মুশকিলাতরে আসান করি দিও, হালাল রুজির মধ্যে বেহদ বরকত দান করিও। যারার ঘর নাই ঘরের ব্যবস্থা করি দিও, যারার রুজি নাই রুজির ব্যবস্থা করি দিও। আয় আল্লাহ, এই সিলেট জেলা ওয়াইজি পরিষদের সভাপতি, সেক্রেটারি সহ সব উলামায়ে কেরাম, কর্মীবৃন্দ, যারা রাত দিন ইয়া আল্লাহ, কষ্ট করি তাদের এই মেহনত মশক্কতরে আল্লাহ কবুল ও মঞ্জুর করিও। আয় আল্লাহ, তাদের এই মেহনতরে কবুল ও মঞ্জুর করিও। আয় আল্লাহ, দুনিয়া আখিরাতর বালাইটা মালামাল করি দিও। আয় আল্লাহ, আগামী বছর 3 দিনের মাহফিলর তান ফিকির করছইন। আল্লাহ, এই মাহফিলর আয়োজন করবার ব্যবস্থা করি দিও। আজকে এই মাহফিলটা আল্লাহ তুমি কবুল ও মঞ্জুর করি আগামী মাহফিল করার ব্যবস্থা করি দিও। আয় আল্লাহ, আমার সামনে অনেক মুরব্বী অকল, বুজুর্গ অকল, উলামায়ে কেরাম অকল, আর তৌহিদি মুসলমান অকল বসা আছেন রাস্তাঘাটে, আল্লাহর নবীর মহব্বতে সিরাতুন নবী মহাসম্মেলনে উপস্থিত, রাত্রে ঘুম বাদ দিয়া বসা আছেন। আল্লাহ, সকলের আওয়ারে যাওয়ারে কবুল ও মঞ্জুর ফরমাও। আজকের এই সিরাতুন নবী মহাসম্মেলনের উসিলায় সারা দেশের মানুষরে মাফ করি দাও, সারা দেশের মধ্যে শান্তি শৃঙ্খলা কায়েম করি দাও। দিন দিন দেশরে আল্লাহ তরক্কি আর উন্নতি দান করো। আয় আল্লাহ, এই আলিয়া মাঠরে আল্লাহ দ্বীনের খেদমতর লাগি কবুল ও মঞ্জুর ফরমাও। সারা কিয়ামত পর্যন্ত আল্লাহ আলিয়া মাঠরে দ্বীনের খেদমতর লাগি, দ্বীনি জলসা জুলুস, বিশেষ করি সিরাতুন নবী সম্মেলনের জন্য কবুল ও মঞ্জুর করিও। আয় আল্লাহ, আব্বা সাহেব হযরত শেখ কাতিয়া রহমতুল্লাহ আলাইহিরে গরিক রহমত করিও। আল্লাহ, তান কবররে নূর দিয়া ভরপুর করি দিও। আমরার বুজুর্গ বরুণা সাহেব, বাগান সাহেব, কবির সাহেব, গাজীনগর সাহেব, দৌলা ইমাম সাহেব, গরবি সাহেব সহ আমরার সব বুজুর্গ অকলর কবররে নূর দিয়া ভরপুর করি দাও। তাদের জাহিরি বাতিনি ফৈজাত দিয়া আল্লাহ আমরা সবরে, সারা দেশরে ফৈয়াব করি দাও। ইয়া আল্লাহ, দুনিয়া আখিরাতর বালাই দিয়া আমরারে মালামাল করি দাও। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আয় আল্লাহ, আজকে এই বিশেষ মেহমান দাওয়াতি আমরার বুজুর্গ, আমরার মুরব্বী হযরত মৌলানা শেখ মুফতি রশিদ ফারুক সাহেব অসুস্থ, আল্লাহ তানরে সুস্থতা দান করো, সেহত আফিয়ত এনায়েত করো, নেক হায়াত দান করো। আর এরকম আরো যত অসুস্থ আছেন, নাজমুল হুদা ফ্যাক্টরির মালিক সাহেব অসুস্থ, আল্লাহ তানরেও শিফা দাও, নেক হায়াত দান করো। আরো যত বেমারি অকল আছেন, আল্লাহ সবর নাম ঠিকানা আপনার জানা আছে, পুরুষ মহিলা বেমারি, আল্লাহ আমরা সবরে মাফ করি দাও, সব বেমারি অকলরে শিফা দান করো। আজকের এই সিরাতুন নবী মহাসম্মেলনের, আজকে এই কোরআন হাদিসের বয়ানরে এই আল্লাহ উসিলা করি আমরা হকলরে মাফ করি দাও, আমরারে আপনার হুকুম নবীর তরিকা মতো জিন্দেগি চালাইবার তৌফিক দান করো। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين. সাব অকল, বুজুর্গ অকল, আপনারারে একটা দাওয়াত দিতেছি। কুতবে জামান আব্বা সাহেব শেখ কাতিয়া রহমতুল্লাহ আলাইহির স্মৃতি বিজড়িত জামিয়া ইসলামিয়া দারুল উলুম মৌলভী কাতিয়া মাদ্রাসা, জগন্নাথপুর, সুনামগঞ্জ, এর বার্ষিক মহাসম্মেলন আগামী 16 জানুয়ারি, আগামী 16 জানুয়ারি 25 ইংরেজি, আপনাদের সবাইকে জামিয়ার পক্ষ থেকে বিশেষভাবে দাওয়াত করতেছি, আপনারা সবাই যাইবা। যারা উপস্থিত আছেন, যারা মাইকে আওয়াজ শুনতেছেন, সিলেটবাসী, শহরবাসী, মুরব্বী, যুবক, সবাই, সবার কাছে বিশেষভাবে দাওয়াত। জামিয়া ইসলামিয়া দারুল উলুম মৌলভী কাতিয়া মাদ্রাসার বার্ষিক মহাসম্মেলনে আপনারা যাবেন, সবাইকে বিশেষভাবে দাওয়াত করতেছি। 16 জানুয়ারি 2025 ইংরেজি, মাঘ মাসের 2 তারিখ বৃহস্পতিবার, আপনাদের সবাই বিশেষভাবে আপনারা তশরিফ নেবেন। সবাইকে ধন্যবাদ, সিলেটবাসী ধন্যবাদ, মুবারকবাদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।